హాయ్ అండి. మీరెప్పుడన్నా చింతపండు, జామాకు, కిల్లీలని తినున్నారా? మీ చిన్నప్పుడు ఎప్పుడో తినుంటారు. ఒకసారి మీ చిన్ననాటి జ్ఞాపకాలని తెచ్చుకోండి. చిన్నపిల్లలకి ఇవంటే చాలా ఇష్టము. చిన్నతనంలో మీరు కూడా ఇలాగే తినుంటారు. జామాకు, చింతపండు, ఉప్పు, జీలకర్ర, కొన్ని మిరియాలు ఏసి బాగా వరకట్లో ఏసి దంచేసేయండి. ఒక మిశ్రమంలాగా వస్తుంది. దాన్ని జామాకుల్లో ముద్దలు ముద్దలుగా చేసి తింటే అవే కిల్లీల్లాగా చిన్నపిల్లలు చాలా చాలా ఇష్టంగా తింటారండి. దీంట్లో జీలకర్ర, మిరియాలు ఏసున్నారు కాబట్టి చిన్నపిల్లలు తింటే అరుగుదలకు కూడా చాలా బాగా ఉపయోగపడుతుంది. మీ చిన్నతనంలో ఇలాంటివి ఖచ్చితంగా చేసుంటారు. ఒకసారి ఈ షార్ట్ చూసిన తర్వాత మీ చిన్నతనం మీకు గుర్తొచ్చినట్లయితే నా షార్ట్ని లైక్ చేయండి, షేర్ చేయండి అండ్ కామెంట్ చేయండి అండ్ ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. మరిన్ని మీ చిన్ననాటి జ్ఞాపకాలని గుర్తు చేయడానికి నా ఛానల్ని అయితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. ఒకవేళ నచ్చకపోయినా ఎందుకు నచ్చలేదు అనేది నాకు కామెంట్ రూపంలో తెలియజేయండి. సో ఈ షార్ట్ కానీ మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి అండ్ ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. మరిన్ని మీ చిన్ననాటి జ్ఞాపకాల కోసం నా ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేసుకొని మా పిల్లలకైతే ఈ కిలీలు చాలా బాగా నచ్చాయి. థ్యాంక్ యూ ఫర్ వాచింగ్.